మన స్టాక్హోమ్లో ఇక్కడ చిన్న గల్లీలు పొంటి తిరుగుతుంటే ఒక కెఫే కనిపించింది. చూడొచ్చు మన క్యాథడ్రల్ నుంచి ఇట్లా నడుచుకుంటూ వస్తున్న రాయల్ ప్యాలెస్ నుంచి వస్తే ఇక్కడ ఒక కెఫే కనిపించింది అనమాట. ఆరెంజ్ జ్యూస్ ఫేమస్ అనుకుంటా మనం దగ్గర. ఆల్రెడీ పిండేసినవన్నీ ఇట్లా బయట వేసిండు, మామూలుగా లేదు మనది. డెడ్లీ స్వీడన్ టూర్స్ ఆఫ్ స్వీడన్ చూద్దాం. ఇక్కడ మన సూవెనీర్ పీసెస్ ఉన్నాయి ఇక్కడ. డెడ్లీ అనమాట. ట్యాక్స్ ఫ్రీ షాప్ అంట. మన లోపల కూడా మనోడే ఉండు. సో ఇక్కడ చూడొచ్చు ఇంకొంచెం ఇక్కడ డీప్గా వచ్చిండే స్ట్రీట్స్ లోపలికి స్టాక్హోమ్ షర్ట్స్ ఉన్నాయి. ఇక్కడ జనాలు కూడా చూడొచ్చు, జర పెరిగిర్రు ఇక్కడ. నేను అబ్జర్వేషన్ ఏంటంటే ఇక్కడ చాలా మందికి పెట్స్ ఉంటాయి అనమాట. అంటే కుక్కలు ఉంటాయి. ప్రతి ఒడు ఇక్కడ ట్రైన్ల బస్సెస్లా తీసుకుపోతూ ఉంటారు. షాప్స్ అయితే నిండిపోయినాయి. మన గాల్మా స్టాండ్స్లో స్టాండ్ హెవీ ఉన్నాయి ఇక్కడ చూడొచ్చు. హెవీ అసలు అన్ని రకాల కెమెరాస్ ఉన్నాయి ఇక్కడ. అసలు మన ఇండియాలో కెమెరా షాప్స్ చాలా తక్కువ అనమాట. మన దగ్గర వింటేజ్ కెమెరాస్ అన్ని రకాల కెమెరాస్ ఉన్నాయి. కరెంట్ కెమెరాస్, పాత కెమెరాస్. ఈడ ఒకటి ఉందన్నమాట 7-Eleven. థాయిలాండ్లో మొత్తం ఇవే ఉంటాయి. ఇక్కడ ఒకటి హెవీ ఎట్లా ఉంది ఒకటి షాప్. ఇక్కడ ఐస్ పే ఫర్ 1 ఫ్రీ సాక్ లెమన్స్ అనమాట. డోంట్ టచ్ థ్యాంక్ యూ అని పెట్టింటాడు మినిమం. ప్రతి షాప్ మీద ఇట్లా ట్యాక్స్ ఫ్రీ అని రాసి ఉంది. సో కరెంట్లీ ఇక్కడ మన స్టాక్హోమ్లో ఒక నారో స్ట్రీట్స్ ఉన్నాయన్నమాట. చాలా ఫేమస్ అంట. సో చెక్ చేద్దాము అసలు ఆ స్ట్రీట్స్ని. అరే ఇది నడుస్తారు కూడా నా దీంట్లో చూడొచ్చు. మామూలుగా లేదన్నమాట. డెడ్లీ ఉంది ఇక్కడ. నారో స్ట్రీట్స్ చూడొచ్చు. చాలా ఫేమస్ అనమాట. టూరిస్ట్ అట్రాక్షన్ నారో స్ట్రీట్స్. నిజంగానే ఎంత నేరో ఉంటుంది అనుకోలేదు. టూ మచ్. డెడ్లీ మనోడు ప్రాబ్ కూడా రాసినట్టుండి ఇక్కడ. లైఫ్ ఈజ్ బెటర్ విత్ పిజ్జా అంట. డెడ్లీ చూడొచ్చు. మొత్తం నిండిపోయారు అనమాట ఇక్కడ టూరిస్టులు. సో ఇప్పుడిప్పుడే మన గామ్లా స్టాండ్ నుంచి బయటకు వచ్చిండే. ఇంకొంచెం ఎక్స్ప్లోర్ చేద్దాం సిటీని, చూద్దాం. ఇక్కడ చూడొచ్చు పబ్లిక్ ట్రాన్స్పోర్ట్ మన స్వీడన్లో బస్సెస్ అనమాట ఉన్న. సో ఇప్పుడే మనం ఇక్కడ ఆ చాక్లెట్ బౌల్ ట్రై చేసిండే. ఖతర్నాక్ ఉంది. మన స్వీడిష్ డెజర్ట్ అనుకుంటా అదే. ఇప్పుడు ఏదైనా శాండ్విచ్ కేక్ అన్న సినమన్ బన్ అన్న తిని ఇక్కడ ట్రై చేద్దాం. సో ఇక్కడ స్కాలన్ అనేది రెస్టారెంట్ ఉంది. పోయి చూద్దాం ఏముందో ఆయన దగ్గర. చైనీస్ రెస్టారెంట్ లా ఉంది. హలో. You go, bro? Yeah. What's up, vlog? Yeah. What's up? You good? You guys from here? Yeah, we work it. Ah, nice. Yeah. Do you do YouTube or? Yeah, I do YouTube. Yeah, I'm from India. I was thinking of trying some food in here. Yeah. Oh man, you're gonna love it. Yeah. Do you like chicken? Yeah. Sold out. Yeah. What kind of YouTube videos do you do? Like, Basically, travel to a place and make a vlog about the place. do you travel Europe? Yeah, a little. Good shit. You wanna do YouTube as well? Me too. But we Nice. don't know what camera to use. Do you have any recommendations? It's a DJI Action. You know GoPro, right? Yeah. Yeah. It's an upgraded version of GoPro. Oh, 744. Sidrav Yeah. ready. Yeah. Go subscribe to Sidrav ready. Give him a like, follow, put the bells on. Yes, sir. Yes. YOLO. Yeah. And YOLO. And YOLO. Yeah, Yeah, man. good looking thumbnails. Do you edit everything? Yeah, I did myself. But you have to upload more. I 2 haven't- years ago? Yeah, I haven't uploaded, so I started. What's It's the the big new deal? video. And actually, I was working on something else. Yeah. You have TikTok also? Instagram. Instagram. No TikTok? No TikTok. In India, TikTok is banned. Oh, really? Yeah, Why I see so many Indians on TikTok? maybe in this or some other countries, but in India you can't watch Okay. Ah. Damn. because you can't download the app. Like China also. Yeah. In China, it's banned. TikTok is Chinese, right? Yeah, TikTok is Chinese. But they have their own version, I think. Maybe, yeah. India banned TikTok because it's Chinese. But you use Facebook Reels or Instagram Yeah, Reels? Insta Reels, YouTube Shorts. Yeah. They are famous. You put us in the video. Yeah, sure. Yeah. We want to make YouTube as well. Maybe we do a collab in the future. Yeah. Meet up in India. When we come to India, you show us around.
Thank you, bro. Send this also to me. If we go to India, Yeah, let me know. I will. Show you. Where in India are you from? In Hyderabad. What do you speak? Hindi, Punjab? It's Telugu. I know Hindi. I know Urdu. I know many Urdu? languages. Yeah, I know. Because Urdu you speak in like Afghanistan also, right? Urdu, Yeah. Pashto. I don't know. Man. What do you want to do? Like in YouTube? what do you want to do? Random stuff. Yeah. Like Life. lifestyle? I'm like, are you guys inspired by someone? Basically, we all have an inspiration because course. I love US. There is a guy Danny Duncan. Yeah, I love it. Yeah. I was He's a great guy. I'm a virgin. No. What is Yeah. it? Yeah, Virginity rocks. Yeah, exactly. I'm a virgin also. I recommend a wing. Actually, I'm off the club. It's I heard dirty noodles are good. Sorry? Dirty noodles are the. Yeah, Which one should I it's try? like a side dish. It's a bit small. Uh, If you want something bigger, I would recommend one of the... I want to try something small. Something smaller? Yeah. Yeah, of course. Then dirty noodles, fine. You guys are very friendly, actually. Sorry? You guys are very friendly. Thank you. You too, man. I went to another cafe. They were like, she was like, no, don't record me. Oh, no? What? Yeah, I mean, I think most Swedes don't like to be recorded. Yeah. Welcome to Sweden. I respect. Yeah, of If anybody says Sweden, I only know two things: Avicii and IKEA? you know, this Swedish house mafia. Oh, yeah. Swedish house mafia. You want to go to Tomorrowland? Where is it? Tomorrowland, you know? Is it a place? Yeah, Tomorrowland is a festival. Ah. And I saw Swedish House Mafia was playing there. Yeah. Just have a seat and I'll bring you the I'll food. wait out. Yeah. Yeah, thank you. Thank you. సో ఇక్కడ మన కొంచెం చైనీస్ ప్లేస్ లాగా ఉంది. ఇది మన స్వీడన్లో డర్టీ నూడిల్స్ అనే ఒక డిష్ ఆర్డర్ చేసిండే. చూద్దాం అది ఎట్లుంటుందో. కొంచెం నూడిల్స్ తినాలని అనిపించిండే, చాలా రోజులైంది. మనకు అది 40 krona పడ్డది అనమాట, అంటే €4, 400 మన ఇండియా కరెన్సీలో. You go, my brother. థ్యాంక్ యూ. Enjoy. Can I get a 4? Have it here. ఇచ్చిండే అనమాట ఇందాకనే. మనోడు ఇందాక మన డర్టీ నూడిల్స్ ఆర్డర్ చేసి ఇచ్చిండే. చూద్దాం టేస్ట్ ఎట్లున్నాయో. ఇక్కడ మన స్వీడన్లో ట్రై చేస్తున్నాండి. దీని ప్రైస్ వచ్చేసి మనకి €4 అప్రాక్సిమేట్గా, అంటే మన ఇండియన్ కరెన్సీలో 400 అనమాట. ట్రై చేద్దాం. చూడొచ్చు పైన కొన్ని గ్రీన్ పీస్ అవి ఇవి నూడిల్స్ ఉన్నాయి. ఫస్ట్ టైం టేస్ట్ చేస్తున్నాను నేను కూడా. జర గరం గరం ఉంటాయి అనుకున్నా కానీ జర చల్లగానే ఉన్నాయి. ఫస్ట్ టైం అనమాట చల్ల నూడిల్స్ తినడం. మన యూరోపియన్ కంట్రీస్కి వచ్చినాక నేనైతే ఫస్ట్ టైం అనమాట నూడిల్స్ ఆర్డర్ చేసి తినడం. చల్లగా ఉన్నా కూడా యూనిక్గా టేస్ట్ బాగానే ఉంది. దీని పేరే డర్టీ నూడిల్స్ అనమాట. పేరు ఎందుకు వచ్చిందో నాకు కూడా తెలియదు, కానీ యూనిక్గా ఉంది టేస్ట్ అయితే. చూడొచ్చు. కొన్ని బఠానీలు టేస్ట్ చేద్దాం. ఇక్కడ చూడొచ్చు అక్కడక్కడ స్పైసెస్ కూడా వేసిర్రు. మామూలుగా యూరోపియన్ కంట్రీస్లో ఎక్కువ స్పైసెస్ వాడరు అనమాట, కానీ పోర్షన్ అయితే చూడొచ్చు. దీని ప్రైస్ వచ్చి 400 అనమాట. మన దగ్గర అయితే 2-3 days తినొచ్చు 400 రూపీస్ పెట్టి నూడిల్స్ కొంటే. షాప్ నుంచి కొన్నా కూడా నాకు తెలిసి 3 పూటలు తినొచ్చు. దీనికన్నా కొంచెం పెద్ద పోర్షన్ కావాలంటే ఇక్కడ €14 అయితే పెట్టాలి, కానీ నేను €4 చాలా అని చెప్పిన, ఎందుకంటే మనకి చిన్న పోర్షన్ తినాలంటే నాకు. ఇక్కడ మనోడు బఠానీలు తెచ్చిన అనుకున్నాను. చూడొచ్చు, ఇవి బఠానీలు కాదనమాట, పీస్ కాదనమాట, బఠానీ. మంచి క్రిస్పీగా ఉన్నాయి. మన స్వీడన్లో డర్టీ నూడిల్స్ మస్ట్ ట్రై. మంచి టేస్ట్ కూడా ఉన్నాయి. కొంచెం స్పైసీ కూడా ఉందన్నమాట. చాలా స్పైస్ నాలుగు దాకా. ఇక్కడ అన్ని ఫుడ్స్ అన్నీ కొంచెం సప్పగా ఉంటాయి. ఇది కొంచెం డిఫరెంట్గా కారంగా బాగుంది. చాలా Would you like anything to drink? I'm good. For free? It's okay, bro. Okay. Yeah, thank you. I was expecting the noodles to be a little hot. Hot, yeah. Yeah. We do cold noodles here. That's why. It was different actually. Yeah? These are the toppings. Yes. Peas were good actually. Yeah. I was expecting them to be soft, but I like it hard. They're hard, yeah. Yeah. It's good to taste some spicy. Yeah. Yeah, and We have the sugarachi, like chili flakes. సో టైం ఇక్కడ
8:30 అవుతుంది. నా మెమరీ కార్డ్లో స్పేస్ అయిపోయిండే, అందుకోసం అక్కడ బ్లాక్ కట్ అయిపోయిండే. సో ఇంటికి వచ్చి మెమరీ కార్డ్ చేంజ్ చేసిండే. అక్కడ లోపల ఉన్న పర్సన్ నాకు ఫ్రీ డ్రింక్ ఇచ్చిండే, ఏది కావాలంటే తీసుకో అని చెప్పి. నేను మంచితనం బ్రోని, నువ్వు మంచోని అని చెప్పి నేను వద్దని చెప్పిన. ఎవరన్నా మంచిగా ఉంటే మనం కూడా మంచిగా బిహేవ్ చేయాలి వాళ్ళతోటి. ఇంకో బ్రో అయితే నెక్స్ట్ టైం నువ్వు వచ్చినప్పుడు స్వీడన్కి వస్తే పక్క నాకు మెసేజ్ పెట్టి ఇన్స్టాగ్రామ్లో నేను బెస్ట్ డిష్ ఇస్తా ఇడ మన దగ్గర అన్నాడు. ఓకే బ్రో అన్న. సో మన స్టాక్హోమ్ స్వీడన్లో ఖతర్నాక్ ప్లేసెస్ చూసిండే. ఇక్కడ కొన్ని లోకల్ డిషెస్ అని చెప్పలేము, మన స్వీడన్ ఫుడ్ కొంచెం ట్రై చేసిండే. ఇంకోటి కొంచెం చైనీస్ నూడిల్స్ కూడా తినండే, ఖతర్నాక్ ఉండే అవి. హాంకాంగ్ నూడిల్స్ అనుకుంటున్నా. స్వీడన్ నుంచి బాయ్ మళ్ళా. చావ్.